සුවහසක් දරුදරයන්ගේ දුක් කන්කටුළු නිවාලන සැමට සෙත සලසන අපච්චි නන්දිපාල සාමිතුමා ඉපැරණි යంత్ర මන්ත්‍ර ගුරුකම් මගින් ඔබලව කොතැනක සිටියත් එසැනින් ඔබව පුදුම කරවන අති ප්‍රබල සත්‍ය ගුරුකම් බලයෙන් ඔබට පිහිටවන මෙතුමා මෙතෙක් කළ කිසිදු ගුරුකමක් වැරදි නැත. ස්ත්‍රිය පුරුෂයා වශී කරදීම අනවින කොඩිවින කැපීම නිවාස ආරක්ෂා කරදීම ඇතුළු ඔබගේ ඕනෑම ගුරුකම් කටයුත්තක් මෙතරට මෙන්ම සයුරෙන් එතරට බලපාන පරිදි සාර්ථකව කර ගැනීමට ගුප්ත විද්‍යා විභීෂණ කීර්තිශ්‍රී දේශමානීය යන සම්භවනීය ජාතික ගෞරව නාමයෙන් පිදුම් ලැබූ නන්දිපාල සාමිතුමාට දැන්ම ඇමතුමක් ලබා ගන්න. හමුවීම කුරුණෑගල මල්සිරිපුර. අයුබෝවන් කියලා ඔයාලා හැමෝම අපේ YouTube channel එකට ආදරෙන් පිළිගන්නවා. අපි අද ඔබ වෙතට අරගෙන ඉන්නේ ඊටාම බලගත් පෝට්ටු මන්ත්‍ර ගණයට වැටෙන බහිරව මන්ත්‍රයයි. විශේෂයෙන්ම මේ බහිරව මන්ත්‍රය භාවිතා කරන්නේ විවාහයේ හා ආදරයේ සම්බන්ධ ගැටලු නිසා දුකින් පීඩාවෙන් දිවි ගෙවන ආදරවන්තයා හෝ ආදරවන්තයන්ට ඇති ගැටලු निराකරණය කර ගැනීමටයි. ඒ වගේම විවාහක වෙලා ඉන්න ස්වාමියා හෝ බිරිඳ වෙන්න පුළුවන් මේ දෙගොල්ලගෙන් කවුරුම හරි සිත් වේදනාවකින් චිත්ත පීඩාවකින් නැත්නම් තමන්ගේ ස්වාමියා හෝ භාර්යාව තමන්ට සෙනෙහසක් ආදරයක් වෙනද වගේ දක්වන්නේ නැත්නම් මේ වගේ බොහෝ පෞල් ප්‍රශ්න සඳහා මේ මන්ත්‍රයෙන් මේ බහිරව මන්ත්‍රයෙන් පිහිටක් ලබා ගැනීමේ හැකියාවක් තියෙනවා. විශේෂයෙන්ම අපේ WhatsApp දුරකථන අංකයට ලැබෙන බොහෝ මැසේජ් පණිවිඩ අතර වැඩි ප්‍රමාණයක් සඳහන් වෙලා තියෙන්නේ මේ ආදරය හා ප්‍රේමයේ සම්බන්ධ ගැටලු නිසා දුක් විඳින තරුණු තරුණියන්ගේ සිත් වේදනාවන්. ඉතින් ඒක නිසා අපි අදත් කල්පනා කළා ඔබට මේ කට්ටු ගණයට යంత్ర මන්ත්‍ර ගණයට අයත් වන මේ බහිරව මන්ත්‍රය ලබා දෙන්නට. විශේෂයෙන්ම කියන්නට ඕන මේ බහිරව මන්ත්‍රය ඔබට උච්චාරණය කරන්න අමාරු නිසා අපහසු නිසා අප විසින් නියමිත අක්ෂර සංයෝජනයෙන් යුක්තව නියමිතම ආකාරයට මේක ගායනා කරනවා, මේක ජප කරනවා. ඉතින් ඔබට තියෙන්නේ මේ වීඩියෝ එකේ මුල සිට අවසානය දක්වාම අපි සාමාන්‍යයෙන් කියන්නේ වරු තුනක් හෝ ඊට වඩා ප්‍රමාණයක්, විශේෂයෙන්ම වරු තුනත් වරු හතත් අතර ප්‍රමාණයක් අනිවාර්යයෙන්ම ශ්‍රවණය කරන්න. ඒ ශ්‍රවණය කරන අවස්ථාව තුළ තමන්ට වශී කරගන්න ආකර්ෂණය කරගන්න අවශ්‍ය පුද්ගලයා ගැන සිහිපත් කරමින් ශ්‍රී මාතාංගේශ්වරී මෑණියන් උදෙසා තමයි මේ බහිරව මන්ත්‍රය නම දින්නේ. ඉතින් ශ්‍රී මාතාංගේශ්වරී මෑණියන්ගේ ආකර්ෂණය ඔබට ලැබෙන්න කියලා ඔබ ප්‍රාර්ථනා කරන්න. ඉතින් මේක කරන්නට ඕන මේක ශ්‍රවණය කරන ගමන්, විශේෂයෙන්ම මුල සිට අවසානය දක්වාම මේක ශ්‍රවණය කළ යුතුයි. මොකද මේ වීඩියෝව තුළ මේක නියමිත වාර ගණනක් වාදනය වෙන නිසා ඔබ භාගයක් අහලා මගින් නැවතුත් එහෙම මේක ප්‍රතිඵල ලැබෙන්නේ නැහැ. ඒක නිසා උපරිම වරු හතක් දක්වා පමණ මේක උදේස අවස ආදී වශයෙන් ශ්‍රවණය කරන්න කියලා අපි ඔබගෙන් ඉල්ලා සිටිනවා. ඒ වගේම තමයි ඔබ තවමත් අපේ channel එක subscribe කරලා නැත්නම් අනිවාර්යයෙන්ම අපේ දේවශක්ති YouTube channel එක subscribe කරන්න. එහා පැත්තේ තියෙන bell icon එක click කරොත් එහෙම අපි ගාවටම ඔබ ගාවටම අපේ වීඩියෝ ගෙන්වා ගැනීම හැකියාවක් තියෙනවා. ඒ වගේම තමයි අනිවාර්යෙන් ලයික් එකක් දාලා අපේ කමෙන්ට් සෙක්ෂන් එකේ මාතංගේශ්වරී පිහිටයි එහෙම නැත්නම් දෙවි පිහිටයි ආදී වශයෙන් කමෙන්ට් එකක් දාන්න පුළුවන් නම් ඔබේ නමත් සඳහන් කරන්න. මොකද අපි නියමිත ආකාරයට එදිනෙදා පුද පූජාවන් සිදු කරනවා. ඒ අවස්ථාවේදී ඔබට ආශිර්වාද එකතු කරන්නට පුළුවන්. ඒක නිසා අනිවාර්යයෙන්ම කමෙන්ට් එකක් අපේ කමෙන්ට් සෙක්ෂන් එකේ පළ කරන්න කියලා ඔබගෙන් ආදරෙන් ඉල්ලා සිටිනවා. ॐ अग्नि जल जल तुड तुड प्राद प्राद शिव शिव चलिह जलिह गिनि गिनि पुट्टु अग्नि पेसु पेसु पुट्टु सुरंद सुरविंद जविंद याने गिनि गिनि पुट्टु देव सुर मुदादा कमल पेसयुम गिनि गिनि खै तुड वाने सेल्लुम पेरिय वारने शिव कालियाने अग्नि पुट्टूरनुम तेक कनाने खैर पुरयुम मरुनाने वंद मल सेलयुम කදිර පුරණානේ පුට්ටු අග්නි පුට්ටු කෛලාසන චලිත්‍රවාලනේ ඉත්ත පේයුම් පත්තියානේ අග්නි පුට්ටු දේව මුද්‍රාසනේ හරිහර ඉරණ්ඩු ආරුඩ කෛරතාකු ඉරික්කෝලුම් ගිනි ගිනි පුට්ටු නීල හන්තු නීලනේ බාසුරුහේ අග්නිසුරණේ භද්‍රකාලී මාතාංගේශ්වරී සරණාරායණේ කට්ටු නීල විභූෂණී මාතාංගේශ්වරී
గురు పోషణి గిని గిని ఆక్రాడి దేహని శిలంబుకాలి గిని గిని పుట్టు చంద్ర సూర్యానే కట్టు ఈశ్వర కమల పేసని కట్టు మహేశ్వర జలతుడనే కట్టు తుక్కు నిక్కతేశవర కట్టు ఆకోరాజనే జలనారా కట్టు ప్రవీంద భైరవ కట్టు ఇంద్రపుర అగ్ని కట్టు యామ చర్తన్యాఖ్య కట్టు వ్యామఖ్య ఈశాన కట్టు ఆతాళ పాతాళ కట్టు భూమిహిర కట్టు పూట్టు గిని పణతి ఆనే గిని గినిగం గినిగం కట్టు విషగత కట్టు ముతి ముతి సిద్ధమాతాంగేశ్వరియో లేఖాలి ఇంజ ఇంజ విషమూర్త ధరణి కట్టు ఏ స్వాహ ఓం హ్రీం మాతాంగేశ్వరి దేవి జోగి యక్షాని ఇంజ ఇంజ ఓం శివకామి భూమి కట్టు ఒడ్డియా కట్టు కాలి వేలి యమకాల్ ఓం అగ్ని జల జల తుడ తుడ ప్రాద ప్రాద శివ శివ చలిహ జలిహ గిని గిని పుట్టు అగ్ని పేసు పేసు పుట్టు సురంద సురవింద జవిందయానే గిని గిని పుట్టు దేవసురము దాదా కమల పేసయుం గిని గిని కైతుడవానే సెల్లుం పెరియవారనే శివకాళియానే అగ్ని పుట్టూరను తేక కణానే ఖైరపురయుం మరుణానే వందమల శెలయుం కదిరపురనానే పుట్టు అగ్ని పుట్టు కైలాసన చలిత్రవాలనే ఇత్తపేయుం పత్యానే అగ్ని పుట్టు దేవముద్రాసనే హరిహరైరండు ఆరుడ కైరతాకు ఇరిక్కోలుం గిని గిని పుట్టు నీలహంతు నీలనే బాసురుహే అగ్నిసురనే భద్రకాళి మాతాంగేశ్వరి సరనారాయణే కట్టు నీల విభూషణి మాతాంగేశ్వరి గురు పోషణి గిని గిని ఆక్రాడి దేహని శిలంబుకాళి గిని గిని పుట్టు చంద్ర సూర్యానే కట్టు ఈశ్వర కమల పేసని కట్టు మహేశ్వర జలతుడనే కట్టు తుక్కు నిక్కతేశవర కట్టు ఆకోరాజనే జలనారా కట్టు ప్రవీంద భైరవ కట్టు ఇంద్రపుర అగ్ని కట్టు యామ చర్తన్యాఖ్య కట్టు వ్యామఖ్య ఈశాన కట్టు ఆతాళ పాతాళ కట్టు భూమిహిర కట్టు పూట్టు గిని పణతి ఆనే గిని గినిగం గినిగం కట్టు విషగత కట్టు ముతి ముతి సిద్ధమాతాంగేశ్వరియో లేఖాలి ఇంజ ఇంజ విషమూర్త ధరణి కట్టు ఏ స్వాహ ఓం హ్రీం మాతాంగేశ్వరి దేవి జోగి యక్షాని ఇంజ ఇంజ ఓం శివకామి భూమి కట్టు ఒడ్డియా కట్టు కాలి వేలి యమకాల్ ఓం అగ్ని జల జల తుడ తుడ ప్రాద ప్రాద శివ శివ చలిహ జలిహ గిని గిని పుట్టు అగ్ని పేసు పేసు పుట్టు సురంద సురవింద జవిందయానే గిని గిని పుట్టు దేవసురము దాదా కమల పేసయుం గిని గిని కైతుడవానే సెల్లుం పెరియవారనే శివకాళియానే అగ్ని పుట్టూరను తేక కణానే ఖైరపురయుం మరుణానే వందమల శెలయుం కదిరపురనానే పుట్టు అగ్ని పుట్టు కైలాసన చలిత్రవాలనే ఇత్తపేయుం పత్యానే అగ్ని పుట్టు దేవముద్రాసనే హరిహరైరండు ఆరుడ కైరతాకు ఇరిక్కోలుం గిని గిని పుట్టు నీలహంతు నీలనే బాసురుహే అగ్నిసురనే భద్రకాళి మాతాంగేశ్వరి సరనారాయణే కట్టు నీల విభూషణి మాతాంగేశ్వరి గురు పోషణి గిని గిని ఆక్రాడి దేహని శిలంబుకాళి గిని గిని పుట్టు చంద్ర సూర్యానే కట్టు ఈశ్వర కమల పేసని
కట్టు మహేశ్వర జలతుడని కట్టు తుక్కు నిక్క దేశవర కట్టు ఆకోరాజని జలనార కట్టు ప్రవీంద భైరవ కట్టు ఇంద్రపుర అగ్ని కట్టు యామ చర్తన్యాఖ్య కట్టు వ్యామఖ్య ఈశాన కట్టు ఆతాళ పాతాళ కట్టు భూమిహిర కట్టు పూట్టు గిని పణతి ఆనే గిని గినిగం గినిగం కట్టు విషగత కట్టు ముతి ముతి సిద్ధమాతాంగేశ్వరియో లేఖాలి ఇంజ ఇంజ విషమూర్త ధరణే కట్టు ఏ స్వాహ ఓం హ్రీం మాతాంగేశ్వరి దేవి జోగి యక్షాని ఇంజ ఇంజ ఓం శివకామి భూమి కట్టు ఒడ్డియా కట్టు కాలి వేలి యమకాల్ ఓం అగ్ని జల జల తుడ తుడ ప్రాద ప్రాద శివ శివ చలిహ జలిహ గిని గిని పుట్టు అగ్ని పేసు పేసు పుట్టు సురంద సురవింద జవిందయానే గిని గిని పుట్టు దేవసురము దాదా కమల పేసయుం గిని గిని కైతుడవానే సెల్లుం పెరియవారనే శివకాళియానే అగ్ని పుట్టూరను తేక కణానే కైరపురయుం మరుణానే వందమల శిలయుం కదిరపురనానే పుట్టు అగ్ని పుట్టు కైలాసన చలిత్రవాలనే ఇత్తపేయుం పత్యానే అగ్ని పుట్టు దేవముద్రాసనే హరిహరైరండు ఆరుడ కైరతాకు ఇరిక్కోలుం గిని గిని పుట్టు నీలహంతు నీలనే బాసురుహే అగ్నిసురనే భద్రకాళీ మాతాంగేశ్వరి సరనారాయణే కట్టు నీల విభూషణి మాతాంగేశ్వరి గురుపోషణి గిని గిని ఆక్రాడి దేహని శిలంబుకాళి గిని గిని పుట్టు చంద్రసూర్యానే కట్టు ఈశ్వర కమల పేసని కట్టు మహేశ్వర జలతుడనే కట్టు తుక్కు నిక్క దేశవర కట్టు ఆకోరాజనే జలనార కట్టు ప్రవీంద భైరవ కట్టు ఇంద్రపుర అగ్ని కట్టు యామ చర్తన్యాఖ్య కట్టు వ్యామఖ్య ఈశాన కట్టు ఆతాళ పాతాళ కట్టు భూమిహిర కట్టు పూట్టు గిని పణతి ఆనే గిని గినిగం గినిగం కట్టు విషగత కట్టు ముతి ముతి సిద్ధమాతాంగేశ్వరియో లేఖాలి ఇంజ ఇంజ విషమూర్త ధరణే కట్టు ఏ స్వాహ ఓం హ్రీం మాతాంగేశ్వరి దేవి జోగి యక్షాని ఇంజ ఇంజ ఓం శివకామి భూమి కట్టు ఒడ్డియా కట్టు కాలి వేలి యమకాల్ సువహస దరుదరియాన్గే దుఃఖం కటులు నివాలన సమట సెత సలసన అప్పచ్చి నందిపాల సామితుమా ఇపెరని యంత్రమంత్ర గురుకమ్మగే ఒబలవు కొతనక సిటియా ఎసనిన్ ఒబవ పుదుమ కరవన అతి ప్రబల సత్య గురుకం బలయే ఒబట పిహిటవన మెతుమా మెతెక్కల కిసిదు గురుకమక్ వెరదీ నెత స్త్రీయ పురుషా వశీకరదీమ అనవిన కొడివిన కెపీమ నివాస ఆరాక్షా కరదీమ ఎతులు ఒబగే ఓనేమ గురుకం కటయుత్త మెతరట మెన్మ సయురెన్ ఎతరట బలపాన పరిధి సార్థకవ కరగనీమట గుప్త విద్యా విభీషణ కీర్తిశ్రీ దేశమాన్య యన సంభవనీయ జాతిక గౌరవ నామయం పిదుం లభో నందిపాల సామితుమాట ధన్మ ఎమతుమాక్ లభాగన్న హమువీమ కురునేగల మెల్సిరిపుర.